อุ้ย อันนี้เบิ่งพี่น้อง นี่ก็สงสัยอยู่เด้อพี่น้อง บางคนก็บอกว่า เอาตามันออกนำ มันสิเมา มันสิวิน แล้วเพิ่นว่าอิหยังวะ กินไปโดนๆ ปากสิเบี้ยวว่าจั่งซี้แหม มันแม่นอยู่บ่ สวัสดีจ้า พ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพทแชนแนล มื้อนี้พามากินหอยปัง หอยปังใหญ่ ต้มเนาะ หอยปังต้ม หอยปังยักษ์ แล้วก็น้ำจิ้มซีฟู้ด มื้อนี้มากับคุณนายแม่เด้อพี่น้องจ้า มา มาจ้า มากินนำกันเด้อค่ะเด้อ แซ่บๆ นำกัน เอา มาลุยเลย อยากให้มานั่งกินนำกันเนาะจ้า เอฟซีจ๋า คือสิแซ่บซั่นดอกวะ แม่น นั่งกินหลายๆ คน นั่งกินหลายๆ คนแหม ผ่านไปผ่านมากะ มึงพี่น้อง ทักทายกันได้ แล้วแม่สิกินเป็นบ่นี่ แม่ก็บ่เคย อุ้ย ฮะ หน่วยใหญ่โพดอะ ถ้าเบิ่ง อุ้ย มันจะออกไหมเนี่ย อุ้ย บ่ออก เสียดาย อย่าบ่ออก เสียดายจังเลย อุ้ย แม่พี่ ต้มโดนโพดบ่ เขาเจ้าบอกว่าต้มโดนโพด ด่างมันสิบ่ออกอะนะ ด่างบ่ออก แล้วดังปุบๆ แม่ไปร้อยเอ็ด ได้ซื้อมาให้ ไปร้อยเอ็ดจ้าเมื่อวาน ก็เลยซื้อมาฝาก อุ้ย มีแต่อันนี้ไง แต่แซ่บแฮง ไปนอนนานำหมู่ติ เออ ไปนอนนานนำหมู่ นึกว่าสิกลับ ตื่นเช้ามายังบ่เห็นแม่ ไหล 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 นอนนา โทรเอิ้นกัน ชวนกันไปกินปลาจ้าพี่น้อง บัดไปฮอดนั่น บ่คิดฮอด บ่คิดพ้อฮอดปลาแพท แม่บ่ได้กินปลาเลย กินหยังหั่น กินเหล้า กินเหล้า แม่ลืมกินปลา โอ้ย บ่ได้กินปลาเด้อเพื่อนๆ จ้า ไปฮอดกินแต่เหล้า ลืมฮอดกินฮอดปลา แต่ว่าบัดไปอั่น ชวนกันว่าไปกินปลาว่าซั่น ออกบ่นี่ โอ้ย บ่ออก เห็นนั่น โทรไป โทรไปหาว่าสิ อั่น ไปถามหาบิลของ หมู่แม่รับ หมู่แม่ว่า อิหยังก็ แม่โตกับพ่อโตเมาแล้ว รับโทรศัพท์บ่ได้ว่าซั่น คันได้พ้อหมู่เป็นจั่งซั้นจ้าแม่ เกเร มักม่วน รักสนุก หมู่ก็มีแต่คนมักม่วนคือกันจ้า คิดฮอด กลับมาแล้วก็คิดฮอดกันคือเก่า แซ่บ ไปฉลองเถียงนาใหม่หมู่จ้า เถียงนาใหม่ ทำไมคือเอาขวดมันออกบ่ได้ แพทกินจั่งใดแพท บ่ออก น้องนี่บ่ออก เพราะว่า น่าจะต้มโดน ไปฉลองเถียงนาใหม่ เถียงนาก็บ่ จักสิเอิ้นบ้านนี้เถียงนาเนาะจ้า หลังใหญ่ใหญ่ ไม่ จักเถียงนาอีหยังน้องแพท มีฮอดห้องน้ำชั้นสอง อุ้ย อันนี้เบิ่ง พี่น้อง ออก เอา เอาเลย เอาเลย เดี๋ยวแม่สิพยายามอีก หอยนี่ก็สงสัยเด้อพี่น้อง บางคนก็บอกว่า เอาตามันออกนำ มันสิเมา มันสิวิน กับเอาดากมันออก แม่นบ่ แต่เฮาหั้นบ่เคยเอาออกเทื่อเนาะ แม่เนาะ เคยเอาออก ก็บ่เมาเด้ล่ะเนาะ ลุงแพทเมาอยู่ เด้อ ฮู้จักแต่ว่า หอยอันเชอรี่เนาะ เอาตาออก เอาออกอยู่ หอยเชอรี่ แต่ว่า โอ้ พี่น้องเอ้ย แม่ก็กินบ่เป็น กินเป็นซื่อๆ เฮ็ดบ่ค่อยเป็นจ้ะ อันจั่งซี้นะ แต่ว่าหอยโขง หอยนา เฮาบ่ได้ออกเทื่อเนาะแม่เนาะ ก็เลยแบบ หลุดแล้ว ก็เลยแบบ งงๆ เคี้ยวดังกรุบๆ หอยงามๆ จ้ะแม่ ไม่พอ ก็เลยคิดอยากมาให้ลูกเฮ็ดคลิป แล้วซื้อมาฝาก แล้วเพิ่นว่าอิหยังวะ กินไปโดนๆ ปากสิเบี้ยวว่าจั่งซี้แหม มันแม่นอยู่บ่ พี่น้อง แม่นอยู่บ่ ก็กินอยู่เด้ล่ะ กินจนหน่อยเขาใหญ่เนาะ อันนี้บ่รู้ซั่นเด้พี่น้อง เป็นนำคนอยู่ดอก เป็นนำคนเด้ เป็นนำพยาธิไขมันบ่ จ้ะ ก็เลยงงซั่นเด้ แต่เฮาก็บ่เคยเป็น บัดถามแม่ค้า แม่ค้าว่า มันบ่มีตา หอยปัง แต่ก็หลายคนหลายเว้าเนาะ เออ หลายคนหลายว่า คือเขาเจ้า ก็เลยบ่รู้ เจอมา แต่เฮาก็บ่รู้ แต่เฮาก็บ่ทันเจอ หมายความว่า เขาเจ้าอาจสิเจอก็ได้ แต่เฮาบ่ได้เจอเนาะ ก็เลยบ่รู้อันนี้ว่า คันว่า ต้องเอาออกบ่น่ะนะ ยามก้อยก็บ่เห็นเอาออกเนาะ นอกจากหอยเชอรี่เอาออกอยู่เนาะ แม่น หอยเชอรี่ เอาแต่หอยเชอรี่ออก นอกนั้นก็บ่ได้เอาออก แซ่บจ้ะ เป็นกับแกล้มชั้นดีได้คือกัน ลาบก็แซ่บจ้ะ ก้อยลาบเนาะ แซ่บเนาะ เขาแซ่บเนาะ ปกติเคยก้อยแต่หอยเชอรี่เนาะ หอยนี่มันหายาก มา มาจ้ะ มันเป็นของแสลงที่แบบว่าบ่ค่อยได้กินดุ แซ่บอยู่เด้แม่ว่า มากินนำแม่เด้อ อันนี้ เอฟซีจ้ะ ถ้าผู้ใดอยากกินอยู่ตลาดธวัชเด้อจ้ะ ตลาดธวัชติดซี งาม หอยหลาย หอยหลาย หาง่ายอยู่หม่องหั่นล่ะจ้ะ โอ้ น้องแพทแม่บ่ได้เลย นี่เอาไว้ เออ กินเลย แต่ว่าแม่ว่าอยากเฮ็ด อยากเฮ็ดให้มันออก เออ สุดยอด 2 กิโลบ่แม่ 2 กิโล แต่มันหนัก มันหน่วยใหญ่เนาะ หน่วยใหญ่เหรอ มันหนักเด้อจ้ะ 2 กิโลก็หลายอยู่ ตำ 2 กิโลเหรอ ถ้ากินผู้เดียวกินบ่เบิด แขนกะซ้ ำ แขนกะซ้ำ ไปนอนนาจ้ะพี่น้อง ไปกินปลา จักแขนไปถืกหยัง ตกมันแค่หน้าบ่ แบบบ่รู้เรื่องเลยว่ามันซ้ำย้อนอีหยัง เว้าเรื่องเถียงนา เว้าเรื่องอัน แล้วห้องน้ำก็ธรรมชาติเด้แพท อัน เพิ่นนั่นหมู่แหม เฮ็ดฮอดเวียงนี่เด้แพท อ๋อ เออ อาบน้ำชั้นสองสูงๆ เหลียวมา บรรยากาศบอกว่าบ่แอ้มเบิดดอก อัน อาบน้ำเอาบรรยากาศพะนะ เหลียวลงไปเห็นแต่งันนา โอ้ย คนมาเอางัวซะเนาะ ซะเนาะ โลมันติดขนาดเถียงนานะ มักสุดยอดแล้ว ของผู้ใดอะ ของหมู่แม่ แม่แดงร้อยเอ็ด อ๋อ แอ้มฮอดนี่ วาดภาพเอา นึกว่าอยู่สันดาน อาบน้ำแบบเสียวๆ แม่แบบ กำลังสิว่า เขาเจ้าสิมาจ่อเบิ่งนี่ บ่แม่นว่าเสียวหยังเด้ เสียวย้านคนนั่นมาเอางัวยามแลง เหลียวเบิ่งแหม เหลียวลงไปข้างนอกมีแต่อันนาจ้ะ งาม บรรยากาศร่มรื่นเย็นสบาย เป็นบ้านพักเนาะ เฮ็ดเป็นบ้านพักเวลาเมื่อยๆ ขายของ ออกไปพักผ่อน อันใดนอนนาก็ติดใจเด้ ติดใจ บรรยากาศมันดี เดี๋ยวนี้แม่ๆ เฮาอะติดใจ ปิดร้านแล้วไปเลย อันเดียวบ่ขายซ้ำ ไปแต่เช้าๆ อนาคตเนาะ อยากไปซื้อแบบที่อยู่อันติดภูเขาไหม เฮ็ดบ้านอัน ฟีลอันคือจั่งพูลวิลล่าแบบพี่น้อง มาอยู่ แต่ว่าคันลักษณะไปอยู่โดดๆ เดี่ยวๆ เนาะ แม่ก็ ย้าน บ่กล้าปานใดเด้ แม่ย้านอยู่เด้ บ่คืออยู่ไฮ่อยู่นาเฮาเด้ อยู่ไฮ่อยู่นาเฮานอนหลับสบาย อันนี้ บ่ได้คิดหยัง แต่อีหยังคันโจรมาจั่งซี้ก็สิ อันนี้ถ้าเฮาไปซื้อก็ส่ำว่าไปอยู่ต่างถิ่นบ่ ถ้าสิว่าไผสินอนหลับบ่ เดี๋ยวนี้แบบ ทางเป็นตาย้านเนาะ แม่น ซุมื้อนี้ฮะ นั่น ดุนๆๆ เอา ได้ส่ำนี้ละ น้ำจิ้มรสเด็ด แซ่บ แซ่บจ้ะ น้ำจิ้ม เปรี้ยวหวานนิดๆ เหรอ มิน่าล่ะ อร่อยมาก สุดยอด มื้อเช้าเนาะ เบิ่งข้อความในเพจแม่พี่น้อง มีโรค ก็สิโรคจิตปะ ถ่ายรูปของเจ้าของมาให้เฮาเบิ่งแหม ยาย อีหลีติ ส่งมาให้บ่ เออ เอา ส่งมาให้เฮาเบิ่งแหม เห็นเอาได้ว่าอันสั่งไข่ลูกเป็ดหน่อยครับ เฮาก็เปิดเข้าไปเบิ่งเนาะ เออ ตกใจพี่น้อง โอ้ เฮ็ดไปทั่วเนาะ คนก็ได้ จักอีหยัง แม่ เอานี่ เอาไว้ เอา เอาดากมันออกนะ ขี้มันออกนะ จังซี่บ่ เออ เอ้ย คันเอาออกมันก็สิแม่นจริงเด้อ อันนี้เด้แม่ นี่ อันดำๆ นี่ แม่เอิ้นไข่มันบ่ แม่นขี้มันอยู่บ่ นี่แม่ บ่ ขี้ ไข่มันสีเหลืองแม่นบ่ นี่แม่ แม่เคยกินแล้วมันอร่อย มันบ่แม่นดินเด้ อ่ะ กินกระเทียม เฮาขังแล้ว มันบ่แม่นดินหรอก บ่แม่นดินเด้ แม่เคยกินมันแซ่บนะจ๊ะ เอฟซีจ๋า มาแซ่บๆ นำแม่เด้อจ้า แซ่บๆ คือเก่า กินไปกินมาหน้าก็ตอออตอออขึ้นแล้วจ้ะ มันตอออหยังเดียว มาออกคลิป อ้วน มาออกคลิปบ่ทันได้พออาทิตย์ พากันน้ำหนักขึ้นเลยเด้อพี่น้อง บ่แม่นตออองามเนาะหยัง พลอยบ่มาแล้วพี่น้อง เพิ่นว่าเพิ่นสิลดน้ำหนักเพิ่นว่า พลอยเริ่มย้านละ ที่พลอยลาวมักสวยมักงาม เดี๋ยวสิ ปล่อยลาวไป เดี๋ยวสิไปซื้อแซลมอนมาอ่าง เอาแซลมอนมาอ่างเดี๋ยวมึงเด้อจ้ะ ถ้าเบิ่งคลิปแซลมอนเด้อ สิมีเจ๊พลอยบ่เด้อจ้ะ แนวเพิ่นมัก ถ้านางบ่มาแม่สิงึดหลายเลย แปลว่าตัดขาดแล้ว เอฟซีจ๋า แม่หัวฟูเด้น่ะ แต่พ่อแม่มัดผม ผมหยิก ผมหยิกมาแต่เกิดจ้ะ ถ้าบ่ได้ไปร้านก็บ่ได้ อยากโศก ถ้าบ่ไปร้านผมก็บ่ตรง อยากผมตรงก็ต้องไปร้านจ้ะ ถ้าสระเองอยู่บ้านก็สิ คราวเดียวเนาะ ได้มัด คราวเดียวมันหยัง โอ้ย ได้ละจ้ะ บ่คิดบ่ฝันว่ามันสิออก เฮาต้มโดนโพด ค่ะ เฮ็ดทั้งต้ม แต่มันออกจนได้ เฮ็ดต้มไก่พร้อมกันกับอันนี้เทิง ก็เลยลืมปิด เอาออก เอาบ่ไข่ ว้าว น้ำจิ้มรสเด็ด อ่ะ ให้เอฟซีเพิ่นเบิ่งนะ แต่แซ่บแฮงค่ะ เป็นกับแกล้มชั้นดี หากินยาก พี่น้องก็ถามอยู่ซื้อมาแต่ไส ตลาดทวัฒน์ เพื่อโต ว่าสิกินบ่เบิด คนละตัวไม่เกรงใจอีกแล้วค่ะ ว่าสิกินบ่เบิด แม่ก็ชวนกินเบิดพี่น้อง คนละตัวไม่เกรงใจกัน ค่ะ เอา มันบ่ออกก็บ่ออกก็เนาะ เห็นได้เนาะจ้ะ เอฟซีจ้ะ เอฟซีน่ารักมากเลยเด้อจ้ะ อ่านไปยิ้มไป ยังก็บอกแม่ไปเปิด บอกแม่ไปเปิดช่องเต้ เออ มีเอฟซีบอกแม่ไปเปิดช่อง แพทก็เลยว่า เปิดช่องบ่ได้ดอก สิบ่มีคนมาเบิ่งแพท เอาล่ะจ้ะพี่น้องจ้า มื้อนี้ก็อิ่มแล้วเนาะจ้า ถ้ากินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ สวัสดีค่ะ